আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে একটা ছোটো ভিডিও লইয়া আইছি। সুন্দর সুন্দর কিছু মাত মাতমু আইজ আপনারার লগে। মনে মনে কইতা পারইন, টেকা কয়টা ফালাইল ইনো বান্ডিল বান্দিয়া, আর গাছর সাইডে ফালাইল, ইগু লইয়া আবার কিতা ভিডিও, ইগু লইয়া যে মজার ভিডিও। আশা করি আপনারা বালা আছইন। আলহামদুলিল্লাহ, আমি মোটামুটি বালা আছি। বেশ ভিডিও দিতাম পারিয়ার না, বেশি বিজি থাকার কারণে। আখতা নাইনি সামনে পড়লো, অউ অলা গাছর মাঝে টেকা ফালাইল। তো আমার ছোটোবেলার কথা অলরেডি মনো অইগেছে। ভিডিও না বানাইয়া মোটেও পারিয়ার না, ভাবলাম একটা ভিডিও বানাই। ই কাহিনী আপনারা কারা কারা লগে অইছে, ইলা ঘটনা কার কার লগে অইছে জানিয়ার না, বাট আমার লগে অইছে। আর লগে যদি দুষ্টু কিছু বান্ধবী থাকে, তে তো মজার কুনু শেষ নাই। ছোটোবেলা 5 টেকা বা 10 টেকা বা 20 টেকা, এর বেশি নায়। মাঝে মাঝে স্কুল যাইতে বা মসজিদ যাইতে বা কুনুখানো যাইতে আটিয়া ইলা ফালাইল পাইলে, তুমি আতো লইবার আগে তুমার বান্ধবী তিন চাইরগু লগে থাকলে, তারা উঠিয়াউ কইবা, "ই টেকা আতো লইস না।" আর লসতেউ লগালগ নিয়া মসজিদর বাক্সত থই দে। আচ্ছা, মানে আমি চিন্তা করিয়ার, অত পীরসাব বান্ধবী অকল, এখন আমি ইতারে খুজি পাই না, ইতা গেলা কই আল্লায়উ জানইন। পীরসাব, আমরা ছোটো আছলাম, ছোটোবেলার গফ করিয়ার আর কি। 5-10 টেকা পাইলে ইগু নিয়া খাইলে আল্লায়উ জানইন কিতা অইতো। আমিও মনো করতাম, অত যে গুনা অইবো। কুনু সময়ে ইগুন আর নিজর কাছে রাখতাম না। হক মসজিদর টেকার বাক্সত রাখা অইতো, আর নায় অউ জাগাত ফালাইল তো গুনা অইবো। ইলা যদি পীরসাবগিরি এখন পর্যন্ত রইতো, টেকার বিষয়ে কইরাম না, অন্যান্য কত কিছু আছে, হতার বিষয়ে কইয়ার আর কি, যদি থাকতো এখন পর্যন্ত, তে কত যে নেকি করলাম অনে, ঠিক আছে নানি? তো ছোটোবেলা আমি কত টেকা রাস্তাঘাটে ফালাইল রাখছি, ইতা টেকা আইজ যদি আমার আতো থাকতো বা হকলটি আনতাম, কিন্তু দুষ্টু বান্ধবী অকলর লাগিয়া, পীরসাব বান্ধবী অকলর লাগি পারছি না। আইজ আমি কত টেকার মালিক অইলাম অনে। তো আখতা আমার মনো অইছে ইতা, ইগুন হয়তো কেউ ফাইজলামি করিয়া ভিডিও বানানির লাগিয়া ফালাইছে, কারণ ইনো বেশি টেকা। নিশ্চয় ফালাইয়া বাদে আবার ছবি উঠাইছে বা ভিডিও করছে, ইখানর লাগি আমি জানিয়ার ইটা কিতা রিয়েল ফালানি অইছে। আসলে যেন মাঝে মাঝে নাইনি ইয়ো করিয়া ভুলে আখতা কেউরর জব থাকি বা কুনু বাইচ্চার আত থাকি 5-10 টেকা বা 20 টেকা পড়তো, ইগুন কুনু সময়ও আতো নিতাম পারতাম না। নিলেও ইগুন আবার মসজিদর টেকার বাক্সত, দান বাক্সত থোয়া লাগতো। তো অউ কথাখান আমার মনো অইয়া আসিয়ার কইয়ার দেখো, 5 টেকা আর 10 টেকা, তার মাঝে আছলাম বাইচ্চা মানুষ, হুরু আছলাম নানি, হুরু থাকতর কথা কইয়ার। কারণ হুরু থাকতে আবার ইগুন নিলে তেমন বড় ধরনর মনে হয় গুনা অইলো নায়নি, কিন্তু বান্ধবী অকল কিলা, আমি নিজেও জানতাম যে ইগুন আর আতো লইন না, বা লইলেও মসজিদর টেকার বাক্সত দেওয়া লাগবো। তো আশা উঠের এখন নানি মনর নানি, কুনু কুনু জিনিস ছোটোবেলার মনো অইলে বালা লাগা কাজ করে। এখন আমার মনর ই কথা, আমি কইয়ার তে একটা ভিডিও বানাই, আমার তো ইলা কার কার লগে অইছে ইলা ঘটনা আপনারার, আপনারার কার কার লগে অইছে যেন 5 টেকা, 10 টেকা, 20 টেকা ফালাইল থাকলে ইগুন আপনারা আতো নিছইন না, নিজেও ডরাইয়া, লগে তো আবার দুষ্টু বান্ধবী অকল থাকলে তারা তো আর নিতেও দিতা না। আর যদিও লইলা, লইলা তো বাদে নিয়া মসজিদর ইয়ত দিমু, টেকার বাক্সত, একলা নায়, সব দুষ্টু বান্ধবী লগে, তারা সহ হকলে মিলিয়া গিয়া ইগুন দেওয়া লাগতো। যদি দেই না, মারি দেই, খাইলাই না, নিজর মাঝে ইখান বুঝ থাকতো, খাইতাম না, ইগুন খাইলে গুনা অয়, কার না কার পড়ছে। অত বুঝদার, হ্যাঁ, এক সময় আমরা সব আছলাম। তো ইতা মনে হয় এখন গেছে কি নানি, টেকাও আর পাই না, ইলা ফালাইল, 5 টেকা আর 10 টেকা। আর ইতা জিনিস মনত নাই, আগর যে ছোটোবেলার বা হক্কা, আর হুরু থাকতর হক্কা, আমি সিলেটি মাততাম চাই, সব সময় যে হুরু কইতাম চাই আর পারিয়ার না, মাঝে মাঝে আমার মাঝে আইও অলা আর কি, বইর ভাষা। যদিও শুদ্ধ ভাষা ইউজ করি না আমরা, তবু মাঝে মাঝে আমরা মাতর লগে আর কি, আপনারা তো জানরাউ। তো আসলে বেশি আর কিছু কইতাম চাইয়ার না। অনেক বালা থাকউক্কা, রাখি দেই। আল্লাহর হাওলা। ওকে, আল্লাহ হাফিজ। সালামু আলাইকুম।